초콜릿, 젤리가 2억 원어치 넘게 들어가 있다는 사탕 진열상에 식탁. 네? 이게 식탁이래요, 이게. 여기 뭐 극장이 있다. 네? 극장이 있어. 그리고 이 집 최고의 매력 포인트는 바로 이것. 평소에는 360kg예요. 이런 집이 있으니 집에서 모든 걸 해결한다는데요. 어느 날은 초밥이 먹고 싶었는데 지가 따로 필요 없는 집콕주기 0.01% 5입니다. 왜? 피곤해? 잠이 솔솔 와? 이번 순위는 응? 점심 식사 비용으로 우리 돈 5,000만 원 상당을 지불해 받아가야 되는 남자입니다. 오보가 있습니다. 4위입니다. 시골이 지들이 각 왜 이렇게 화났어? 그만해. 어? 폰키. 그만해. 느기씨, 이제 갈까? 이제 나갈까? chịu 응, 지우. chịu nó chịu không được màใครชอบเล็กๆก็คนนี้เลยนะครับนี่เนาะจิ้วคนนี้ตัวเมียนะครับเล็กแต่ซนนะครับ쭈꾸.